ปุ่นจับหัวเรียบร้อยค่ะ อย่างสวยนะเนี่ย สวยสุดละ ถ่ายยังไงให้สวยสุด ถ่ายอย่างนี้ เซลฟี่สักหน่อย อันนี้อร่อย อร่อยแน่เลย ดูสิ ว่าเรามันมีข้าวปุ้นอันหมุนๆ ด้วยนะเนี่ย เราก็จะกินแซ่บโชว์ให้ทุกคนเบิ่งนะคะ เอากินหลายๆ ให้ตาเหลือกตาหลุนเลย นี่ไง น้ำขนมจีนทำเสร็จเมื่อวาน วันนี้ก็จะมากินให้ทุกคนดู หวังว่าจะชื่นชอบกัน มากินด้วยกันเด้อค่ะ หอมเชียว หอมมากๆ ตักเลยค่ะ ตัก นี่ ตีนค่ะ ตีน ตีนค่ะนี่ ใครอยากถูกตีนเข้ามาเลย นี่ไง เราจะถูกก่อนคนอื่น ขอสักสามสี่ตีน สี่ห้าบาทา เอาสามตีนไปก่อนพ่อหนอเนาะ นี่ไง โอ้ สามตีนเนาะ พี่น้องเอ้ย ปากบ่แตกยามนี่ก็สิแตกยามใดบัดนี้นะ มากินนำกันเลย มาแล้ว มาแล้ว โอ้ย หลายแท้ หลายแท้ ขวบบ่มึง อย่านะ อย่าคว่ำนะมึงนะ เสียดายตายเลย นี่ไง บาดนี่ก็มากินมาแซ่บนำกันเด้อพี่น้องเอ้ย สามตีนนี่บ่พอเด้นี่ เอาจักห้าหกตีนพุ้น ให้ปากมันแตกไปเลย แซ่บๆ พี่น้อง แซ่บ อาหารอีสานกินยามใดก็แซ่บ กินยามใดก็นัวเด้อค่ะเด้อ แซ่บเข้าเส้นค่ะวันนี้ สวัสดีค่ะพี่น้อง มื้อนี้ยายเย้าสิพามากินข้าวปุ้น ขนมจีน น้ำข้าวปุ้นก็เฮ็ดไว้แต่เมื่อวานนี้ ใส่ตีนไก่พี่น้อง เขาเรียกว่าเล็บมือนาง ดูสิ สวยงามอ่อนช้อย แต่ว่าภาษาวัยรุ่นเขาเอิ้นซุปเปอร์ตีนไก่ บ้านข้อยเอิ้นตีนไก่ มื้อนี้ยายเย้าสิมาให้เอาตีนไก่มาฟาดปากจักสามตีน สี่ตีน ห้าตีน ให้ปากแตกไปเลย แซ่บๆ เลยพี่น้องเอ้ย บาดนี้นะ มาเด้อ มากินนำกัน แซ่บคัก อาหารอีสานกินยามใดก็แซ่บเนาะ เทิงกินเทิงสิเว้า กินข้าวตูโซ่ความเพลินมื้อนี้นะ เนาะ ขึ้นจักหน่อย มันบ่เห็นหน้ากัน กินข้าวมันเบิ่งหน้ากัน ยายเย้าก็บ่มีผักดอก มีน่ะ มีกะหล่ำหัวหนึ่งนี่ล่ะ ก็สิกินแล้ว เยอะกินพร้อม เมื่อเอาไป มันมีพริกมา แซ่บ แซ่บพี่น้อง มาเริ่มกินนำกัน ข้าวปุ้นนี่มักหลาย กินได้ซุมื้อ กินได้ซุคาบ เช้า เที่ยง แลง กินทุกมื้อพร้อม บ่เคยว่าเบื่อจักเทื่อกินข้าวปุ้นเนี่ย ฟังข่าวประเทศไทยแล้วก็ได้ยินว่าอิหยัง โควิด 19 กระจายไปทั่วแล้ว แม้แต่บ้านข้อย อำเภอสว่างแดนดิน สกลนคร ก็ยังมีผู้ติดอยู่หั่น อยู่สวีเดนนี่ก็ เมืองโกเทนเบิร์กนี่ก็ไต่เข้ามาแล้ว เป็นตาย้าน สวีเดนก็ติดสามสี่คนแล้ว บัดนี้ยินว่าประเทศอิหยัง อิตาลี ออสเตรเลีย บ่แม่น ออสเตรีย บ่ใช่ กะจิบ ว่าบ่ให้ข้อยย้านเนาะ ข้อยก็ย้านอยู่เด้อ บัดนี้ว่าสิเมือบ้านก็ มันบ่กล้าซื้อฮอดตั๋วเมือบ้านอยู่เดี๋ยวนี้นะ จักสิเป็นจั่งใด อยากเมือก็อยากเมือ ความย้านก็ย้านอยู่ดอก แต่ว่าเกิดกลับมาแล้วย้านเขาบ่ให้เข้าประเทศ ย้านเขาปิด นั่นน่ะ สร้างเป็นเฮ็ดจั่งใดล่ะพี่น้อง โอ้ย สร้างเป็นจั่งซี้ สร้างเป็นย้าน นับมื้อเข้ายาก หมากแพงบ่พอ ยังเจอโรคร้ายอีก บ่ไหวอะ โลกนี้คือเป็นจั่งซี้เนาะ เนี่ย ทำลายธรรมชาติหลาย ธรรมชาติก็เลยเอาคืนซะบ่ โอ้ย มีหยังแซ่บๆ ฟ้าวกินเด้อพี่น้องเอ้ย มีเงินก็ฟ้าวใช้ จักหน่อยเป็นนั่นเป็นนี่มาบ่ได้ใช้ มีหยังแซ่บซื้อกินโลด แนวเฮาได้ก็แม่นเฮากินลงใส่ตัวเจ้าของนี่ล่ะ แต่ว่าอันแนวท่องเที่ยวนี่ก็ อันนั้นมันเป็นความสุขทางใจก็แม่นอยู่ แต่ว่าอันแนวได้อีหลีเนี่ยคือ กินลงให้มันสมบูรณ์ ให้มันอิ่ม อิ่มท้อง นอนหลับ มีความสุขคน กินของแพงเลิศๆ ปานใดก็อิ่มคือกัน แต่ว่าจั่งพื้นเพคนอีสานเฮาเนี่ย สิกินแนวอื่น ดีแพงปานใด เลิศเลอปานใดก็ มะม่วงข้าวเหนียว มะม่วงปลาแดก ตำบักหุ่ง คือเก่า ไปกินซาบงซาบูอิหยัง ซาบูซี่อิหยังเพิ่น 300 400 ต่อหัว กลับมาฮอดเฮือน ก็มาปั้นข้าวเหนียว จ้ำแจ่ว จ้ำน้ำปลา แล้วมาซื้อเนื้อย่างมากินอยู่เฮือนก็ กินแล้ว บัดสิเซาก็ ข้าวจี่ทาไข่ จั่งอยู่ท้อง พื้นเพเฮาเป็นแบบนั้นเนาะ เฮาซินไผซินมันคือว่าล่ะ แซ่บพี่น้อง กินข้าวนำกัน กินหลายๆ คนแซ่บเนาะ อันนี้ข้อยก็กินข้าวกับยูทูบ ข้อยก็แซ่บคือกัน ยายเราค้างไว้ตั้งแต่คลิปก่อนพุ้น เนาะ อีดอก อิหยังคำภาษาสวีเดนเนาะ เรียกว่าอีดอก แต่ว่าคำว่าอี ภาษาสวีเดนใช้หลายๆ แบบ อีดอก อีโก อีโกมันก็มื้อวานนี้ อีมอลอน มื้ออื่นว่า อีมอลอนบิตติกะ มื้ออื่นเช้าว่าซั่นเพิ่นว่าหั่น อี มักใช้คำว่าอี บ่มีคำว่าบัก แต่ว่าคันเทียบภาษาอีสานบ้านเฮา คำว่าบักเขาใช้หลายๆ เนาะ บักนั่นบักนี่ คำว่าผลไม้ก็บักฮุ่งบักหอย คือบ่ว่าอีหอย บักอีฮุ่งแน่ แต่ว่าสวีเดนนี่ใช้คำว่าอี โอเค แต่ว่าสวีเดนนี่แม่หญิงหลายกว่า เมืองไทยผู้ชายหลายกว่า คือสิแม่น สวีเดนแม่หญิงหลาย บ่แม่น แต่ในความเป็นจริงแล้วสวีเดนแม่หญิงน้อย สวีเดนนี่แม่หญิงน้อย ผู้ชายหลาย ผู้ชายสวีเดนก็เลยไปเอาเมียไทย เพราะว่าเมืองไทยแม่หญิงหลาย อันนี้ก็บ่ฮู้ ยายาก็เว้าไปม่วนๆ ซื่อดอก กินไก่อยู่เนาะ ส้มเปื่อยๆ ฝรั่งเขาเจ้าบ่กินเด้อ พ่อใหญ่อยู่เฮือนก็เห็นทีแรกก็เฮ็ดหน้าสะอิดสะเอียน เดี๋ยวนี้ลาวชิน แซ่บ แซ่บ เฮ็ดน้ำปลาก็แซ่บ แต่ว่าน้ำใส่กะทิอ่อมจักหน่อย อันนี้แซ่บกว่า มันสิหอม หอมกะทิ เฮาก็กินทุกอันที่เป็นอาหาร บ่แม่นคนจีน กินสัตว์ที่บ่แม่นอาหาร มันก็เลยเกิดไปพิบัติ พิภัย อิหยังก็ ภัยพิบัติ ภัยวิบัติ เว้าผิด เกิดเป็นเจ้าที่เจ้าแดน ไปเฮ็ดนั่นเฮ็ดนี่หลาย มันบาป มันต้อง บาปบ่พอ มันก็จ่ายมาถึงซุมเฮาพร้อม บ่เป็นท่า ว่าคนอีสานเฮาก็กิน เฮาก็กินเพื่อความอยู่รอดเนาะ อันนั้นมันกินเพื่อความม่วน ความสนุก มันกินเพื่อความอยู่รอด กินไปแล้วสิมันเดือด เป็นโรคเป็นภัยมา เดือดร้อนไปทั่วโลก เอาโลด จักหน่อยเกิดมาก็กินข้าวปุ้นเนาะ สมัยจักหน่อยพ่อแม่เราติดเอาข้าวปุ้น นั่งสอบถากตีหัวไก่อวก เรื่องข้าวปุ้นอันที่เป็นบัดสุดท้ายมัน บัดสุดท้ายเพิ่นบีบสุดท้ายมันสิเป็นตอนใหญ่โคโลคดี เพิ่นเอิ้นหัวไก่หัวอูก แซ่บ ใส่กับน้ำปลา แต่ว่าแป้งข้าว นมข้าวปุ้นนี่เขาเจ้าก็มาจี่ขายอยู่เด้ ไปเที่ยวนาคาปีที่แล้ว พ่อใหญ่หนึ่งอันนี้มาจี่ขาย มีส้มๆ จักหน่อย ก็แซ่บให้เราอยู่ดอก เราขายก้อนละ 10 บาท ซื้อให้เราสองก้อน ก็พอกินอยู่ แต่ว่าเด็กน้อยสมัยใหม่เขาบ่กินแล้ว เพราะว่ามันเหม็นๆ เหม็นบูด เหม็นบูด เฒ่ารุ่นยายนี่กินแบบของเก่าของโบราณ แซ่บ กินแซ่บพี่น้อง คำใหญ่ๆ ว้าว ก็อยากกินลาบด้วยเนาะ เห็นอย่างบ่าวอีหยัง กุ้งไก่แล้วเฮ็ดลาบอะ ข้อยก็อยากก็ค่ะ เดี๋ยวสิเฮ็ดสู่กินจักมื้ออยู่ แต่ว่าบ่มีลาบดิบ ก็สิลาบสุก ลาบหมู คืออยากอยู่ จักมื้อสิกินเนาะ ผู้ใดเฮ็ดกินก็เอิ้นมาเด้อ มื้อหลัง ขอตีนที่สองค่ะ เล็บมือนางก็สวยงามคักแน่ อ่อนช้อยอ่อนหวาน ดูสินี่ กวักกวักกวัก ถ้าเป็นสาวผู้เฒ่าเพิ่นบ่ให้กินเด้อ เพิ่นว่าหากินตีนไก่มันสิไปกวักเอาผัวคนว่าหั่น ก็สิแม่นความเพิ่นบ่ เพราะว่าซุมื้อนี้คนกินตีนไก่หลาย คนก็เลยเป็นมีกิ๊กมีชู้ มีผัวสองสามบ้าน จักแม่นบ่แม่นล่ะ แต่ว่าเพิ่นก็เว้าผู้เฒ่า หรือว่าเพิ่นหวงไปกินเอง เบิ่งทรง แซ่บข้าวเส้น แซ่บโพดแซ่บโพ บักโมบักแตง ฟักบักแฟง มาลองแกง มาน้องมันยังมับ งับ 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 ยายๆ ก็กินพร้อมหมดแล้ว พร้อมอิ่ม อิ่มแล้วก็อยากนอนหนังตาดอนหั่นเนาะ ก็สิหนีไปหลับไปนอนก่อนเด้อพี่น้องเอ้ย บัดนี้คันอิ่มแล้วเนาะ จั่งพ้อกันใหม่คลิปหน้าเนาะค่ะเนาะ คลิปนี้ยายๆ อิ่มแล้ว ขอตัวลาไปก่อนนะคะ สวัสดีค่ะ ฝากกดซับสไครบ์ กดไลค์นี่เลยค่ะ คันชื่นชมหวา แล้วแต่จะพิจารณาค่ะ ให้ดู